เดือนหน้าบอกให้มันโอนมาหลายกว่านี้ บ่ซั้นก็เลิกกับมัน ข้อยสิให้มันโอนมาหลายกว่าเก่า กูขอโทษเด้อจ๋อ กูบอกมึงซ้า กูเป็นห่วงมึงเด้อจ๋อ ถ้ากลับมาโทรหากูเด้อ ขอบใจหลายๆ พ่อใหญ่ จ๋อกลับมาแต่ตอนใด คือบ่บอกสิไปรับ ไสมามื้อคืน แค่ไปนอนบ้านหมู่สิมาถามหยัง เงินเก็บคือบ่มี ก็คือบอกแล้วมันจำเป็น เลยเอาไปใช้ มันบ่มีจักบาทเลย แค่เงินส่ำนี้ ไปหาเก็บใหม่ได้ก็ได้ บักจ๋อ มึงคือได้กลับมา มึงบ่ได้เฮ็ดงานติ จักมาก็บ่บอก มึงคือฟ้าวกลับมาแท้ ทางบ้านมีเรื่องต้องใช้เงิน ข้อยเฮ็ดงานสิเป็นสิตาย พากันใช้หมด สิให้ข้อยว่าจั่งใด ก็มันจำเป็น ข้อยรู้เรื่องหมดแล้วล่ะ อย่ามาไร้สาระอยู่นี่ เรื่องบ่เป็นเรื่อง ข้อยบ่มีหยังสิเว้าแล้ว ข้อยลาก่อนเด้อ มึงสิไปไสจ๋อแล้วนี่กูละ เจ้าสิไปไส ข้อยสิไปทางของข้อย เจ้าสิไปไส ให้ข้อยอธิบายก่อน เจ้าเข้าใจผิด เจ้าบ่ต้องอธิบายหยัง การกระทำของเจ้ามันบอกทุกอย่างข้อยแล้ว จ๋อ ฟังข้อยก่อน ข้อยฟังเจ้ามาตลอด ต่อไปนี้ข้อยสิฟังเสียงใจข้อยเอง จ๋อ ข้อยขอโทษ เจ้าบ่ต้องขอโทษข้อยดอก เจ้าบ่มีความหมายกับข้อยแล้ว